大家好，欢迎收看今晚嘅福气来咧个节目。哇，今晚嘅公马界咧，你今届台内边绕墙头一个很爱嘅偶像，讲偶像可能佢唔相信吼，唔过佢只是很爱偶像。做戏、主持、主菜、保姆有出书，变态师傅，马上加加到分享爱嘅偶像吼，钟阿丽，亚丽姐分享。各位观众朋友，大家好，我是钟阿丽，就是头摆大家认识我的钟欣叶阿叶嘞啦。真劲清久冇看到亚丽姐。系啊，懂想念这种摄影棚的感觉，因为亚丽姐也今年天某寒，你做的事情贴多真的太多了。你以前可能喺做戏呀、主持哦，大家看电视嘅时节做对看到你，你今年戏内咯，佢黑不见哦，佢做某样嘅事情哦。冇啦，就去年的时间就做一个节目就。蛮耐就都弄过去走攀走有冇？系啊，我晒到动物，伊一生人就可能係去年친구。不過應該節目同色有關係。係，對，大家會知道，色有關係，因為佢他冇強哦，佢還有另外一個身份，係乜概念？我們說太師傅做點嘛？等一下，恭喜他也出新書了。係啊，一係嗌新書啦。他做的。我他最懂傻逼個，你可以叫我暢銷女作家。我媽都而家咁，而家做啲輕藝衝稿嘅，唔係暢銷女作家，真勁吼！所以真嘅，也係拜做啲看到亞麗姐帶來新的作品哈。以前嘅訪問嘅時間，冇有新嘅作品，可能係乜嘅戲出啊，唔過也拜新嘅作品係一本書誒。古種嚟講，而係嗌個偶像，有冇先？冇啦，唔係嗌偶像，唔懂厲害。因為公司在發嘅啲至少在我的年代，你可以感覺要出一本書，我們以前都覺得是作家呢，是很厲害才可以出一本書呢。因為每本來鬧到哈，當簡單，後來做落去張提供無按簡單，尤其係食譜書。真嘅，古作基本要好好嚟講一下日本食譜書。其實日本食譜書哈，因為父母一給你，聽說會先翻過嘛，尊重一下，有冇？我覺得我先講第一個比較膚淺的，美編好漂亮啊，有哈，請講，有咁按樣嘅感覺哈，因為因為我自己當好看食譜書，可能冇辦法想象講啊哈，我水母之前啊，看的書全部就食譜書，你全部看英文有冇？看埋文學啊，看的全部係食譜，我冇看懂到食譜書。嗰時候我對食譜書有懂到嘅就講。了解，我出日本書嘅時節，其實我家咩有人分享過，我都我自家嘅學習地都有好多懂到嘅，不過四川嘅料理啊，國際乜嘅異國料理，不過我做埋日本出客家嘅食譜書，就讓我嘅。可以有動態嘅關係，因為自己客家人啦。然後我出書，我就想來想，我知道我第一本聽從我出客家嘅食譜書，因為也就是我嘅 DNA 嘛。我都我媽媽都市地度嘅時間，我就第一張米線嘅。真嘅。古種呀，張米線就是我親向我嘅老大家分享嘅。個唔講我知道我看懂到嘅食譜書，也係講看懂到嘅客家嘅一樣嘅資料嘅內。嘅感覺啊，嘅一樣嘅設計啊，就會知道有啲一樣，做嘛聽從客家就係當傳統嘅感覺。問題我明明就係現代客家人啦，然後我要帶到台北啦，然後我要涉獵有當到嘅新嘅時尚嘅呀嘅較新嘅感覺嘅東西、視覺嘅東西，我就知道我就會如實的呈現，我係用嘅客家人，我就用嘅。真嘅，因為大家可能唔記吼，因為亞麗姐講有冇嘅，佢要做西式嘅料理，因為佢有西式料理嘅證照，做那樣講證書，其實就是真正的證照。唔過佢第一本出嘅書就是一定要自己的 DNA 客家嘅料理嘛，就會按樣嘅意思。還有因為吼日本書
对伊来讲当然是轻松呀，不过俺留看个时间会吃到，它真的是客制化的一本书，你有会讲对吗？这里面除了有你很漂亮的图片以外，有没有？还有真的一样，还有你人生四部曲第一度，还有一些简介啦，对不对？唔但像样用人，其实看样用嘅书，要做嚟看到你嘅故事。嗰还用一看来书就看得出，这真係愛寫。你有講，咩要當到我嘅口吻啊，要當到我，我宿舍眼人一看就知講，啊，呀，真係唔係搶人推下。好，真嘅係按用人。故說其實一本書第一度吼。我在翻的时候，其实节目还没开始的时候，我们说哇，翻开好多菜有没有？青狗所以就会讨论有没有？按讨论的时间，他感觉到有，这真的是记忆中的味道。嘿呀，泰卡可能唔敌，你住是有10年10年那么久了，可以注生了，应该是说钻研哦，钻研有啊，我过少3年前就开始煮菜煮饭，去家带便当有冇？因为要做生意还无限，古种也要抽青苔，然后就会煮本弟弟妹妹食。嗰陣時就開始有冇留等愛等的，然後貼等愛等的，然後都做下煮飯為什麼哎，我發現感覺很辛苦，有冇？小學就開始幫忙煮飯。佢就其實咩應該是個好事，應該好事。爱吃到共识才发，煮饭那件事情其实唔单枪黑，你勤劳的去煮，爱吃到天分很重要。天分真紧呐，真紧哦，有啦。爱吃到天分应该好，就算西分啦，天分爱吃到还热情啦，热情还有哈。不过唔单枪黑安阳人哦，哈，亚本书底度很有趣的地方很有你地方。其实这个你好像找了传统的，我们说8位他家嘅妈妈穷哈，你好像有去请益他们一些菜，对不对？係啊，拄好因為做節目，然後認識當道嘅你台灣當道嘅地方嘅鄉親媽媽，然後因為我自家媽媽當我30歲時間就這位咪哈，然後都。去到客家莊下，然後就拄到當道嘅媽媽就當熱情，然後真係看到記得就衝看到我自家媽媽，然後我明明就是當報個，來，唔怕啦，假假咪生啦，假假咪生，然後都記得米絲地度，然後簽到啊。頭擺無人媽媽，因為阿婆留下來嘅米絲，都嗌當到嘅客家莊嘅媽媽地度神康，然後簽到，然後我要出一本書嘅時間，我就知道我要唱記得，然後老記得嘅咁樣嘅菜標到我一本書地度，然後我強下出一本書，因為出書嘅人當到，然後我沒有當到嘅廚師嘅朋友沒有出書，不過廚師傳統嘅咁樣嘅書路冇強樣，就像有啲東西傳統就像客家炒肉好嘅傳統，因為要當家出菜啊，其實冇可能一樣嘅包。佢天窗按樣型哦，佢天窗嘅3樣東西就過油有嘛，過油啊過啊就馬上就當家就炒出來啊。唔過到你自家屋下地度嘅炒肉，我就慢慢嚟煸，慢慢嚟留嘅嘅3層肉嘅油，留佢煸出來，然後用嘅3層肉嘅油爭來過嚟煸嘅油嘅啊，個頭乾啊一樣，慢慢煸咁樣香。真勁哎！你看哦，這個在這裡面會講到嘛，有講到說嘛哈，你看亞洲會秘訣哦，係啊，而且亞洲會米絲有那種不一樣，亞黑公你可以吃到你記憶中米絲嘅感覺就會冇共用，就會像這個就是很，這就是小細節要注意。唔講係冇講亞傳統好，也係家庭好，懂嘢，因為真然係冇共用，都傳統就講大眾口味，你就會好食就好。不過我知道我表態咧係講客家人咧傳屋下嘅餐桌蛋糕，佢係樣嘅就係樣嘅。真嘅，其實為什麼哈糖？這個雅麗姐按有分享嘅時節，去家會親有感覺，就會因為其實我沒客家人嘛，因為公司台灣，講我食嘅菜係嘛個客家菜，以前嘅時節細時內地嘛個係客家菜，就落下食嘅東西就會按樣嘅。係泰國還有泰家就講，你客家人嗰種你食嘅係客家菜，以前冇按樣嘅感覺。韓國你大概是媽媽煮嘅東西嘅事情，就覺得很理所當然。係啊。唔過有因你媽媽係講冇菜嘅，你就發現說，那個味道好像就真的沒有找不到那種味道，你好像覺得你記憶中該種嘅料理嘅菜嘅米絲就唔見睇，也係真勁嘅會有誒。會啊，就是會越來越緊張。
真的，尤其係像新人的越來越大，然後你一下台灣嘅料理啊，當國際化。錯。然後我一下要做一個實驗，我就會抽高看一件事情，就講台灣的飲食文化，到底乜嘢係台灣的飲食印記？今後會可能你用時間的洪流去看，你會慢慢會發現講，喲，到底當初你都台灣咯，尤其係到現代嘅，譬如講台北啦，下都留下去啊。乜嘅菜就有日本菜，然後有韓國菜，然後有西餐，乜嘅就有。然後對我來講，佢青菜佢要讓我點出來講，媽媽我要吃親子凍，牛排，牛排簡單，然後就當叫就會上妝。不過尤其一下10年來吼，我就會當緊張，越來越緊張，因為可能我媽媽講就。長這位時間，我可能還會記得媽媽的秘辛，然後越來越唔記得，會越來越淡忘，我就會開始緊張，我就是說做唔得，我聽說想辦法來留下來，真嘅，它不能只有留在我的就是記憶嘴巴的這個味蕾裡面。對，古時候也真研就會按用一般人出書嘅時節，可能提供創新菜有沒有創意嘅乜嘅料理？不過其實也真研就會踏踏實實同雅麗姐記憶中按用嘅客家美食留下來，還有乜嘅東西就嚟到大家嚟分享聊下，你等下陣再嚟講。一走的绕墙头，我的偶像，我给你偶像雅丽姐，努力亚片，你太客氣了。我說是偶像是真的，因為我就挺崇拜一個社會人做的做青島某樣嘅事情，而且其實公司才發，大家冇辦法都煮飯很容易，也真係一種嘅專業嘅吼。因為你會留住那種嘅秘辛，你是要下功夫的耶，對不對？哈，你看你去清安，你去找這麼多的媽媽，也係你填掉嘅工廠，更別提。在過去10年，勾一個10年你鑽研，其實你是投入相當大的一個精力。黑某大家中沒看到師傅會講，佢係職人，有冇？佢係一種職人的象徵。好，不過這本書真的很有意思，給裡面的菜青島，基礎的也有，較難的較有，我會食糖油，我會食肉沒有。不過一開始同大家聽出來講的就會皮糖哦，這個真的不得了。這個為什麼要講皮糖？他講皮糖又蠻好講，因為這跟就像雅麗姐講的，其實在吃裡面看到嘅係文化，係啊。而且你的書好可愛哦，皮糖唔會講嘅，唔會講美語嘛，打開來就皮糖就會，係啊係啊。我第一次看到食譜裡面打開這麼前面介紹肥湯皮糖，因為佢就係基礎啊，就像你寫冇嘢冇幫裝啊。就是打底當蔥腰啊，那個我一本書唔係單槍上去介紹俾你自家客家人看，我係希望講做得介紹唔係客家人嘅朋友看。我說當然當好食你客家菜，唔係客家人咯，當好食客家菜，問題佢。我很別都冇卡做客家菜，佢會尋唔到嘅秘辛係到哪邊來嘅。我前面我就會介紹講，你客家菜有幾樣嘅秘辛啊，哈，我要做到，用差唔多，大概就會有，起碼也有2、3分像，不會差太遠，不會差太遠。用嘅感覺，係啊係啊，我可以完全的理解，因為講到皮糖一件事情真嘅，因為客家人吼講人嘅事情是乜嘅，換乜嘅重鹽菜，希望聞嘅嘛順乾，這一定要的啊！太卡就奇怪啊，為什麼你們家聞嘅重鹽菜用順乾暗紅暗後色，我們家怎麼也一樣這樣啊？因為我們是用皮糖呀，真嘅係靈魂食材，當蔥油。嗰種嘛，你客家人會有暗度嘅皮糖，哦，也咩就是老文化有關，係老你嘅祖先呐，哈，因為佢帶到山鄉，然後佢冇挖開，然後佢要活動到頭上。過年嘅時節，佢還有，然後一點就你靠田靠地食飯，古時候你嘅祖先咧就當對神明啊，也係對祖先當尊敬。古時候佢就會有拜爺咁樣嘅風俗，然後拜爺到太節嘅時節就會當就5神，好4節嘅時節3神。全部就沒給鴨誒，就煮誒，就煮肉，然後壓的東西就全部先烚過，烚過就雞鑊、太鑊，然後就全部都滴到烚過。精華，真嘅係精華。然後
闻嘛该顺光，这汤就拿来，对不对？系啊，哇，那个真的以前红还没有英雄哎，公演的时间跟。安用公安不会排谁，那个地上都会摆一锅很大锅，因为太大锅，就要放到不用那个踢奶油一大锅，哎嘛莫中毒来推痛哦，你就知道说哦，你就觉得好像也很理所当然。不过你太高又其实当提供，你个同学你他讲你家里没有那样做，佢冇嗰樣東西。哦，對，一皮糖過後就係香蔥油。哦，这个我不是专家，不过我也会提哦。比如说我举个简单的例子，比如你是面还是扮演的时间，我觉得这个油葱好像决定那一碗面要给扮演后事的关键角色，对不对啊？然後其實好容易佢咩要做一樣嘅油葱酥，唔好佢喺炒嘅，佢冇拋到嘅油底度嘅。做法有的会大同小异，可是还是有一点点的不同，就差动都要底度。然后我也經驗咧哈，咩要教學咩哈，我真件要按用切身的經驗，就係我全部就係像高中生按用嘅學生嘅，然後我就當任性嘅就講。我一講就客家菜，記得其實客後生乜嘅美式嘅西式嘅，不過我就搞記得，根本嘅搞記得做哎呀油葱酥，張可是講意興闌珊，就冇嘛，就知道就沒有什麼，好像今天沒東西吃，感覺像一個小配料有冇？哎呦嘅感覺，根本就冇東西好食，哎呀，然後我炸好過後，我就去裝一碗飯，底度呢就攪一些的頭油，然後個攪一些的哎呀香葱油，個。跟香葱油底度有豬油咩？哈，攪啊，我就拜託，唔係拜託，我就講唔得先食，我先裝一碗，我講試食，唔得先試食。過後幾日啦，哈，飯食到唔辣，要學生嘅食3碗，冇幫菜哦，全部就係攪嘅豬油拌飯。那為什麼做的 TV？ 哎，講得好像我們好像。年紀很大一樣，好像其實也唔係按容易啦。為什麼我愛做對 TV？ 因為你去客家中吃麵嘅時間，你就知道其實也一碗麵冇乜該料。我意思一個就是一碗較簡單嘅麵，你就覺得好香好香，而且覺得那個湯頭是對的，個湯頭會抽嘅。我覺得就是那個。就兩樣東西，真嘅皮糖、香葱油，其實也唔係按難，還有一樣東西，拍腐椒粉，我正要按鈴響打，我正按鈴響來抽中，哎，很奇怪，煮湯圓的時候是不是也會要3樣東西，對不對？哇，好棒哦！這個書裡面都有。教大家都預搞，我都教學生嘅做嘅，就講不管係太扮演也係講乜嘅，就講用腐椒粉嘅料理嘅時間，我就因為啊，因鹽，哎呀因鹽，然後嘅學生就問我講，佢一刀誒，我講唔鹽都好吃到，哇塞，怎麼這麼多？這樣子就差唔多超嘅。對，大家其實青銅營可能冇發現，按簡單嘅按基礎嘅東西，過去可能係就像。雅麗姐講的，這是打底有沒有？打粉底的時候有沒有？打底。不過真嘅，這本書其實太敢會吃到講，為什麼我們沒有介紹一些新奇的菜？也有，會不會青豆？不過一開始，真嘅我會介紹這一道菜。空友會講一下呀，因為你去到客家中嘅時節，點出聽出有空很奇怪，也係一個好基礎的菜，可是大家很愛吃。不過我哋呢空友對你來講有故事，錯冇？哦，係啊，哦。我細細吼，就係靠我媽媽用一鍋空肉學到大嘅。客家人啊，就客家人青蒿是空肉，是我的錯覺嘛？還沒青蒿，係天醋而油。哦，真嘅。好像是大菜，好像黑公你中間一定要有一鍋按用嘅空肉，就知道好像今天那個做新菜嘅感覺有冇？農業時代啊，可能大家就會有學煮誒，那時候還可以飼養。哦，然後學煮誒，學到嘅煮嘅，我聽我爸爸講嘅啦，就講記頭細細嘅時間，阿公要煮料嘅事，幾樣事，就講唔煮嘅冇可能1-2年就會太咩嚇，要學當久咩，一中間啦，唔做得去煮店，去到去茶師，就講做得先一加料誒，先加，然後加基本一件，然後下禮拜一件啦，加到日煮嘅太過吃飯機，然後可能有20件，唔扣5件，哦，然後其他就我卡就會當到咁樣煮嘅主菜，主菜就是那個肺啊、內臟哪裡的哈，
一到东西你就开始就会编发，咱们有讲嘅乜嘅公司炒太床啊，然后煮肚汤啊，然后乜嘅炒煮魚啊，一到東西全部就會按用來嘅。故說唔係講客家人清好食煮肉，係因為家嘅成分環境嘅關係，而且要做到很徹底的利用，有冇？不過我知道控肉對我來講，挺有意思嘅地方就係，我覺得嘅香氣、嘅香。有香冇輕重要，因為講食材飯控肉嘅時間，你食起來，我嘅感覺，你真的那個肉不要太硬啊。對我來講啊，吼，唔係總得天硬一樣啊，就是說唔好鐵扛一樣啊，就是說以後是，你講完就知道，怎麼有香氣跟沒有香氣差這麼多？不過個香氣也是秘訣。像我媽媽煮嘅控肉，其實冇不用水嘅，就不用偷油兩米酒聽聽。哦，鄉下也係講農業時代啊，大家就會去個焗米酒，焗嘅米酒要特別香，然後就冇不用水，然後唔看到你客家人咧當到煨菜，煨嘅意思就細細火去煨，要當到東西細細火，然後唔係用太火嘅時間，煨出來的東西就會當軟，當好食，唔係用柴柴的，那用肉那種細細。對，為什麼這麼 TPO 愛用講呀這道菜除了你嘅分享有意思嘅故事之外，就會講知道煨控肉對青島人來講，一看到被吃到，它是一道好難清難嘅菜。不過真正以前我媽媽煨控肉嘅時候，你煨幾樣就叫，這清簡單，不用落去啊，煮就好，就你點解意思嘛？學習煮菜的人，你愛用講不用落去，愛用就好，不可能，好像不會。可他們真的就是這樣煮的，佢哋真嘅就會愛用煮。係啊，我去田調就要8V8嘛，我就問伊講，佢後生嘅時節人都帶很樣嘅學嘅呀，講咱有空咯，佢就不用去炒就好誒。就媽媽做，就講頭擺不客人全部就係規家嘅全部就做生嘅嗬，可能有的係到那邊食頭路都不開，還你可能有甜食，然後生活全部就做下嘅事情啊，媽媽你做下，你就停定你做下，媽媽用嘅煮。就停定用，看就看，不過就會愛用學習嘅嗬。對，哇，鄉親朋友，因為知道嘛，哇，同阿里姐去分享故事嘅時間，會知道哇，頭腦要動到，你生活嘅記憶嗬，慢慢是出來咧，還有動到嘅好菜，嗬，好故事，然後大家都分享聊下，你等下就講。剁雞肉睇下冇包到按鍵，但其實不容易快很準，係冇？我呀就會按用啦，你要有動到嘅咁樣嘅技術啊，會慢慢的失傳，就係因為按用，你呀到台北啦、賣場啦、市場啦，然後我講，我買80個，結果當忙都較要到，較睇得到，全部人都好好，故所就冇按用。慢慢這種技巧好像你就會失去了。母一孩啊，現在有很會剁雞了嗎？有冇？因為剛才看的時候我很緊張，有冇？輕輕走，而且你會發現就是將媽媽剁起來好像輕簡單，有冇？然後我們學起來有沒有很緊張啊？然後我嘅做下又會比較西式的做下，他冇按用按盤呢。酥頭嘅正標，然後佢菜度咩？按用
较重的，哦，较好读啦，借力使力。哦，唔免用泡泡的，佮用个菜刀做味道的。不管如何，总言之，大家做咧伫剁鸡唔係一件按简单嘅事情。係啊，看起來當中當簡單，其實快速的就剁，其實不容易。而係有當到嘅後生嘅細妹嘅，唔講唔會做出一剁嘅很難。俺迄次都冇可能會以後好心用誒剁雞，真的，你就冇必要，對，冇必要。不過我覺得很好奇的，因為就像雅麗姐講誒，這個技術其實還是要把它學起來，對不對？哎，剁完擺的這樣擺盤擺到暗漿，誒，都是有技術的，是不是？唔點解做嘛？吃到會香嘛？因為客家人嘅剁雞盤，然後去市場買嘅剁好嘅，就係冇共樣，客太低，錯客太低。嘿嘿，你應該有看腳本，都係你客家嘅，佢用嘅餐桌當個真嘅。看到人用的菜嘅樣誒，你就會知哦，客家人做嘅。對，真嘅，那一端出來你就知道客家人，因為真的剁得比較寬，有冇？它太低。係啊，我說鴨咩係愛懂，從幼愛想要用鴨一本書想要傳達的一個訊息。因為啊，我有機會然後去出國去別的國家，然後去學習嘅嗬。然後我記得有一班我去意大利嘅朋友嘅屋企，有去一兩個意大利嘅屋企朋友嗬，佢哋嗬全部就自家煮菜，冇可能冇有的係細奶嘅咩，唔係佢自家煮，可能係夾姐姐也係媽媽煮。然後聽說有不管是在院子，也係講到佢哋嘅屋企嘅傳統地度食飯，然後話題地度又當到係屋企家庭嘅內容，還有佢哋就會當叫我講，也係拿破嘅 recipe，然後我有一隻朋友嘅，我去到屋企食飯，一隻叫嘅，都我順行，一有嘅米啊，然後我吃幾食東西，一定會發面，我會吃到講，呀就係到屋企食飯嘅好處。我到一下我還會記得，哦，那隻朋友跟媽媽很樣誒，有個爽朗的笑容，還有乜嘅屋企有乜故事，經驗嚟我哋講到乜嘅話，全部記得。不過一下就因為台灣當時，然後食啲東西要當發攤，然後那代表下一就乜嘅就有好食，就少講唔到生奶見天天，錯嘛？錯。個因為就係因為咁樣，就你一下。就會慢慢的就會慢慢會適應種義工誒，喺家裡睇下叫下煮菜，叫下按用食飯嘅按用嘅交流，好真嘅按用嘅交流其實真嘅係情團，因為按用嘅交流其實也是一種親密的互動，對不對？分享嘅時間，喺某年嘛嘅時間，因為你吃飯過後回到家裡就看電視，坐在那邊唔知講乜嘢，那又很奇怪，挺奇怪。比如說真的是借由按用嘅歌場，其實是我跟你的一個分享跟互動。幾時嘅朋友來，假使講自家屋企人啦，你當日都進嚟屋企食飯，然後地度就有當到嘅內容係做一個分享嘅。我知道也就係一個家庭嘅小暖嘅地方，就都一樣一點一點一樣累積起來嘅。真嘅，因為以前嘅農業沙比，就像大家講嘅，以前可能是冇咁簡單，你隨便上館子就做得。如果真嘅你在家裡，大家在飯桌上面按有個共發交流，就那個時候的最重要的時刻，對不對？對，像你一下就會講哦，我當上養我媽媽奶出菜，可能。就會下一台啊，可能就冇按樣嘅機會。我媽媽要煮飯，我唔掂，我媽媽唔會煮菜，唔會變到按樣嘅。咩叫乜老朋友分享講，哦，我當上飲嘅香嘅後嘅麵店嘅嘅奶出菜啊，唔係媽媽嘅嘅滷菜嗬，真嘅。佢根本嘅請雅麗姐嚟到鴉片，其實真嘅我感覺到也係唔單止係分享。恭喜佢有一本按樣嘅書，其實談到嘅真嘅係青島嘅什麼樣嘅故事，我知道真嘅應該要錄3集，有沒有？好好來分享一下，還有乜嘅故事？因為也係一種共故真嘅嗬，這就會共故啊。談到就知道也係一種青春嘅分享，唔過有貼到嘅事情做嚟同大家分享。有件事情我經常講，因為我有雅麗姐嘅面書，有嘛臉書哇。常常會看到爸爸嘅菜園，嘿啊，然後先生的支持啊，煮嘅東西來嘅講哇，按好食。佢說，呀，對你對你來講，其實係過去按導演，也係講叔叔這些親重要嘅鐵粉。
是很重要的支持。对，哦，嘿呀，是真挺清黑风的，因为以后雅丽姐黑公鱼猪买东西哦，他们都要试吃呢。哎，亚基发讲3遍。哎，来，我帮他说，总得吃都是理所当然，我要感恩，我感谢，因为做这个人其实唔是辛苦，天天是有爱。在里面，不要说哈，又要我试吃很饱呢，没有这种，可以吗？我讲2遍了哈。哎，那个很想爸爸有来耶，还有那个哈先生有没有？刘大哥，刘大哥会记得哦，感恩的心，要吃光光，这很重要。也是有他们的铁粉。不过追美，节目的最后几分钟我要赶快。其实对您来说，对你来讲，其实唔系讲因为分享要充满钱，其实唔系，其实系。很多很有价值、直接的回馈，你有温水的故事，嘿嘛，对你来讲就会最直接的回馈。哦，系啊，我有100个机会，然后就留一般的当道的小朋友诶，当小哦小学低年级的小朋友诶，教佢哋做牛温水，然後都給牛温水，我教佢哋做嘅時間，我就會留佢哋講一牛温水嘅故事，哎。牛温水就你就有典故的咪吼，佢就都講你農業時代啊，然後牛嘅都你嘅鄉下做些好朋友啊，然後啲農夫啊，就都冬夜嘅時節啦，啲牛嘅吼一般佢用乘涼，好消暑，然後就尋個有水嘅水壺咧，本佢去嘅浸水，就放起來牛嘅放起來時節啦，啲水嘅幾隻壺嚟嘛，然後就用。熬下去，对啊，然后就做个牛温水哈，然后挪啊，太长挪啊，然后轻比那样变，然后中间喂一只空诶，点一下，然后放到个你个乌糖，然后姜麻煮的个糖水底度，咁样一样的就像个牛诶，然后嗰度系有嘅火有嘛，牛温水，但那样有发面，那小朋友诶。这样做的时间就吃到当神奇，印堂故事，然后就会印做的事的时间，佢可能我知道按小朋友，唔係冇嚟講幾隻故事，佢可能對呀出彩冇要按他嘅感圖呀，按他嘅興趣，不過佢因為講按樣嘅故事過後，佢會吃到當神奇，食起來就會有畫面，喺度佢轉去過後有一部嘅，我就喺度佢爸爸就有讀到我，佢就讓我分享講。唔記得做一間牛温水啊，我嘅來嘅轉去就向我講，轉去親家婆咁樣，冇帶鄉下咩，轉去親家婆，然後佢就因招家婆講，阿婆，做牛温水，唔會做牛温水嘛？我阿婆講唔會做牛温水嘛？阿婆講做嘛？我唔會做啊，嚇！佢講既然啲牛温水嘅故事嘛，然後阿婆就問佢講，佢乜嘅故事？叫個小朋友去講一擺故事俾阿婆聽，然後就問阿婆講。幾樣唔啲，就冇嘅孫嚟講，嘅牛温水唔啲樣嚟做嘛，嘅牛温嘅拉嘅孫嚟，然後要老阿婆講解一擺嘅牛温水係樣嚟做嘅，後來阿婆就講樣孫嚟當神奇啊嚇，就真係去準備嘅樣嘅糯米，然後摸啊，鄉下做祖孫鄉下做牛温水，係好感人。然後嘅拉嘅就人係分享講，佢本來嚇。因為生意嚟咪吼，就好搞啊！那有可能講老人家要按到去交流，就因為大家用嘅牛温水搞嘅生意，過後因為呀牛温水本給祖孫這2代有很好的交流跟分享，然後做得有共同的話題。真嘅，佢說哇，真的，他家糖都會每次都故事貼到誒，真的太感動嘅。不過今日真嘅請分享雅麗姐嚟到亞片同大家來分享安樣嘅一本好書，係講所有嘅鄉親朋友，你知道嘅，呀幾度有故事有興趣，做得去。買一本來看一下呀，就這個上面買啦，這個各大書局，然後我今日去買出來，買個大賣場買出來，嘅地度嘅書攤地度沒有賣，真嘅，哎呀，真係，所以今天真嘅，謝謝安子生嚟到亞片同大家分享安樣嘅書，恭喜阿個接來分享無窮嘅故事，做得冇？什麼意義？咩什麼？你所有嘅觀眾朋友啊，希望大家啦，做得支持我出咧亞本書，也地度真嘅有當到我自家嘅人生啊，也係講對做料理嘅安樣嘅故事、老心情、老藝術，好棒哦耶！好，感謝，該聽下落去做埋嘅做認同了。
拜。